요즘 많이들 기름값이 올라서 힘드실 거라 생각합니다. 저도 지금 차를 타고 다니기 너무 힘들어지고 있는데요. 그래서 오늘은 우리나라도 마찬가지인 물가, 미국 물가가 엄청 올라버린 것에 대해 알아보려 합니다. 미국 물가가 예상보다 더 들썩이는 모습입니다. 미국 3월 소비자 물가 지수는 지난해 같은 날보다 3.5% 올랐습니다. 지난해 9월 이후 6개월 만에 가장 높은 수치로 전문가 예상치도 웃돌았습니다. 2월과 마찬가지로 주거비와 휘발유 가격 상승에 영향이 컸습니다. 2월 대비 상승률도 0.4%로 전문가 예상치보다 높았습니다. 전동이 큰 에너지와 식품을 뺀 근원물가지수도 지난해 같은 달 대비 3.8% 올랐습니다. 미국 소비자 물가 상승률은 지난해 하반기 이후 3%대 초중반에서 움직여 목표치인 2%대에 진입하지 못하고 있습니다. 특히 올해는 시장 예상치보다도 높은 수준을 보이고 있습니다. 물가가 쉽게 안정되지 않는 만큼 중리 인하 기대감은 더욱 낮아졌습니다. 물가 상승률이 2%대로 안정된다는 확신 없이는 금리 인하가 부적절하다는 게 미연방준비제도의 입장입니다. 물가지수 충격에 뉴욕 증시는 일제히 하락했습니다. 미국 기준금리 조기 인하에 대한 기대가 점차 위축되면서 주요 투자은행 IB도 기존 전망을 속속 변경하고 있습니다. 국내 소비자 물가 상승률이 2달 연속 3%대를 기록한 가운데 한국은행의 기준금리 인하도 기존 전망보다 지연될 수밖에 없다는 관측이 고개를 듭니다. 11일 한은에 따르면 글로벌 투자은행 10곳 중 4곳은 이달 들어 미국 연방준비제도 Fed 연주 내 기준금리 인하 시점 전망을 한 달씩 뒤로 미뤘습니다. 웰스파고와 TD는 올해 5월에서 6월로, JP모건과 노무라는 6월에서 7월로 각각 변경했습니다. 나머지 6곳의 IB들은 기존 전망 6월을 유지했습니다. 연준의 올해 연중 기준금리 인하 횟수 전망은 웰스파고가 5회에서 4회로, 골드만삭스가 4회에서 3회로, 노무라가 3회에서 2회로 각각 조정했습니다. 바클레이즈, 뱅크 오브 아메리카, 모건스탠리, JP모건 등은 각 3회, 도이치뱅크, TD 등은 각 4회, 시티는 5회의 기존 전망을 유지했습니다. 금융시장 지표에 반영된 올해 말 기준금리 전망의 경우 지난 3월 11일 기준 4.41%였던 것이 이달 8일 기준 4.70%로 높아졌습니다. 그만큼 금리 인하 폭에 대한 기대 역시 줄었다는 의미입니다. 미국 경제는 통화 긴축 영향이 지속되고 있음에도 견조한 소비와 산업 생산 등에 힘입어 향후 성장세가 완만하게 둔화할 것으로 전망되고 있습니다. 특히 JP모건은 미국의 3월 비농업 부문 취업자 수가 예상치를 크게 상회하는 등 노동시장이 매우 강한 모습을 나타낸 데 주목하며 연준의 금리 인하 시급성이 줄었다고 평가했습니다. 바클레이즈 역시 최근 미국의 노동시장과 경제활동 데이터가 인플레이션 둔화 확신을 약화하고 있다며 연준이 첫 번째 금리 인하 시기를 연기할 가능성이 커지고 있다고 진단했습니다. 한은은 지난 9일 발표한 보고서에서 미국의 경제 지표가 예상보다 양호한 모습을 보이면서 금리 인하 기대가 위축됐다고 전했습니다. 그러면서 인플레이션이 예상보다 높은 수준을 지속할 경우 통화정책 전환 지연 우려가 재차 증대될 가능성이 있다고 분석했습니다. 이렇게 이번 미국 물가로 인해 우리나라도 많은 영향을 받고 있습니다. 또 국민들은 우리나라도 얼른 금리를 올려야 한다. 이러다 금리 인하가 아니라 인상하는 거 아니냐. 미국이 이 정도인데 한국은 진짜 걱정이 크다. 등 많은 걱정을 하고 있습니다. 이번 미국 금리 인상, 물가 상승, 환율은 정말 유심히 봐야 하는 이슈인 것 같습니다. 항상 말씀드렸다시피 이슈만 관심 있게 보고 자세히 보더라도 돈을 벌 수 있는 방법은 그 안에 있다고 생각합니다. 뉴스만 봐도 알 수 있다고 말씀드렸다시피 돈을 벌 수 있는 방법은 정보의 선점입니다. 구독과 좋아요 눌러주시면 이런 정보들 계속해서 받을 수 있으니 지금 당장 눌러서 현재 가장 핫한 이슈 받아가시길 바랍니다.